안녕하십니까, 준이안준입니다. 오늘은 한쪽에 2kg씩 차고 프로 특거리 한번 해보겠습니다. 토요일과 일요일 날 과한 음주로 컨디션이 굉장히 저조합니다. 하지만 또 할 거는 또 해야죠. 몸에 완전 움직이지 못할 정도가 아니기 때문에 오늘 한번 당겨보겠습니다. 화이팅! 이달 토요일 날 수영장 갔다가 체중 측정을 했는데 몸무게는 1.6kg 올랐고 체지방률은 지난달하고 똑같더라고요. 15.1%. 체지방량은 조금 증가했습니다. 한 300g 정도. 점프 스쿼트, 그러니까 계속 해온 결과라 그런지, 다리 쪽도 조금 더 부럽고, 팔이나 상체, 몸통, 전체적으로 다 업됐더라고요. 다행인 거는 체지방률이 많이 높아지지 않고, 몸무게가 업됐다는 거. 저는 한 62kg에서 63kg, 목표치는 65kg 정도 유지하는 건데, 근래에는 65kg까지 잘 가지를 않네요. 63, 지금 현재 61.9kg거든요. 조금 더 또 챙겨 먹으면서 운동하면서 한번 불려보도록 하겠습니다. 얼마큼 불지는 모르겠습니다. 제가 많이 잘 챙겨 먹는 타입 그게 아니라서, 일단은 그렇게 한번 한 63kg, 64kg 정도 목표로 해서 한번 챙겨 먹도록 하겠습니다. 2세트.
아, 지금 다리 중량 벨트 각각 2kg입니다. 2kg짜리가 2개 돼 있는데 2kg씩. 일단은 2kg씩만 해서 조금 적응한 다음에 또 중량 한번 올려보도록 하겠습니다. 아침에 속이 너무 안 좋아서 좀 챙겨 먹을까 하다가 오늘 하루 좀 비워야 되겠다. 너무 이틀 연속 너무 과하게 마셨네요. 아침에 계란 2개 그냥 프라이 해가지고 간단히 먹고 나왔는데 지금 좀 허하긴 합니다. 유튜브 막 보다 보면 운동 막 하시는 분들 근손실 난다고 막 그 유행어가 있대요. 근손실 나겠어요. 근손실. 네. 운동하는 사람들은 근손실 나면 안 되죠. 3세트째. 더워지기 시작합니다 이제.
목말라. 세 세트 하고 나니까 이제 뭐 호흡도 좀 가까워지고 심박도 좀 올라가고 그러네. 땀도 여기도 좀 나고. 점프를 못하겠어. 아, 4kg 늘었는데 이 호흡이 너무 지나친 음주는 건강에 해롭습니다. 기분 좋은 일이 있고 뭐 우울한 일이 있어도 적당하게 드시는 게 좋아요.
보자. 아, 이거 중심이 안 들리네. 가정용 풀업 기구로 풀업할 때 막 이렇게 뭐 옮기고 이런 거는 위험할 것 같습니다. 아까 보셨죠? 일부러 이제 옮기고 이렇게 옮겨서 한번 버티면서 해보는데 그 자체가 너무 힘드네. 버티면서 옮기는 게. 와, 끝나자. 야, 파이팅! 현기증 나. 와, 다리도 안 올라가지. 기본 5세트 끝냈습니다. 지금 몸에 이제 땀이 나기 시작했고요. 항상 이제 기본 하는 운동 찍고 나서도 나중에 이제 뭐 잠깐 짬날 때 이거 한 번씩 당기거든요. 10개씩. 그 다음에 딥스하고 이렇게 하고. 오늘 진짜 너무 신체적인 컨디션이 조금 저조한 상태에서 중량 벨트 양발에 각각 2kg씩 차고 오늘 한번 운동해봤습니다. 저번에 그 서비스 받는 방법에 대해서 찍으려고 했었는데 좀 여건이 안 맞아서 못 찍었고요. 시간 한 대로 찍어서 업로드 하도록 하겠습니다. 오늘도 숨이 가빠서 한 주 멋지게 시작하시기 바라겠습니다. 감사합니다. 구독, 좋아요, 뿅.